데뷔 전에 여행 갔던 거 그런 생각이 나요. 자유? 정자에 누워 있을 때 잠 들을 수 있겠구나 싶을 정도로 바람이 정말 좋았거든요. 눈 깜짝할 새 지나온 거였어요. 햇볕 쫙 질 때 음악 틀고 이렇게 그 자체만으로 그랬어요. 축구를 너무 좋아했는데 학창시절에도 데뷔하고 나서 할 결이 없었어요. 곡 노래를 해서 너무 좋았어요. 학창시절로 돌아가는 느낌